77వ గణతంత్ర దినోత్సవ వేడుకలు సిద్దిపేట జిల్లా నంగనూరు మండలంలో ఘనంగా జరిగాయి. గణతంత్ర దినోత్సవాన్ని పురస్కరించుకుని ప్రభుత్వ, ప్రైవేటు కార్యాలయాల్లో, పాఠశాలలతో పాటుగా గ్రామ పంచాయతీల వద్ద, కమ్యూనిటీ భవనాల వద్ద, యూత్ భవనాల వద్ద, కార్మిక, కర్షక యూనియన్ల భవనాల వద్ద జాతీయ జెండాను ఆవిష్కరించారు. తహసీల్దార్ కార్యాలయంలో తహసీల్దార్ ప్రవీణ్ కుమార్, ఎంపీడీఓ కార్యాలయంలో ఎంపీడీఓ మహబూబ్ అలీ, మండల మహిళా సమైక్య కార్యాలయం వద్ద ఐకేపీ ఏపీఎం శ్రీనివాస్, తెలంగాణ తల్లి విగ్రహం వద్ద బీఆర్ఎస్ పార్టీ నంగనూరు గ్రామశాఖ అధ్యక్షులు ఉల్లి చిన్నమల్లయ్య, ఆయా గ్రామ పంచాయతీల వద్ద సర్పంచులు, పాఠశాలల్లో ప్రధానోపాధ్యాయులు జాతీయ పతాకాన్ని ఆవిష్కరించారు. గణతంత్ర దినోత్సవం సందర్భంగా పాఠశాల చిన్నారులు వివిధ నేతల వేషధారణలో చూపర్లను ఆకట్టుకున్నారు. జయ